증상이 심한 경우에는 적극적인 치료가 필요하며 여기에는 비수술적 치료와 수술적 치료로 나눌 수 있습니다. 비수술적인 치료로는 양압기를 사용하는 방법이 대표적입니다. 수면 중 양압기를 사용하여서 압력을 지속적으로 밀어 넣어주면서 숨쉬는 기도를 넓혀주는 방법이 양압기가 되겠습니다. 그래서 수면 무호흡증의 증상이 의료보험공단에서 제시하는 중증에 해당된다면 월 비용 2만 원 정도로 양압기를 대여해서 사용하실 수 있습니다.